హాయ్ అండి. నేను షాపింగ్ చేశాను. సో, ఆ షాపింగ్ చూపిద్దాము అనేసి జస్ట్ చిన్నగా చేశాను. పెద్ద షాపింగ్ ఏం చేయలేదు. అంత పెద్ద షాపింగ్ అన్నట్టుగా నేనెప్పుడు అంటే బాగా చేయను. ఏదైనా అకేషన్ ఉంటే తప్ప. సో, ఇప్పుడు నేనేం చేశానంటే సో, ఈ 5 స్టిక్కర్స్ తీసుకున్నానండి. ఇవి రూ. 10వి. సో, ఇవి అంత పెద్ద ఇంపార్టెంట్ ఏం కాదు గానీ, నాకు బాగా నచ్చినయి ఏంటంటే ఇవి ఇయర్ రింగ్స్ అండి. సో, ఇవి చూడండి. ఇవి ఇయర్ రింగ్స్. ఇవి ఇయర్ రింగ్స్ తీసుకున్నానండి. 3 జతలు తీసుకున్నాను నేను. సో, చూసారా? తర్వాత మళ్ళీ ఇంకా ఇవి అండి. ఇవి. ఇవి 2 ఇది రెండవ జత. ఇవి కూడా రౌండ్‌వే అండి. సో, ఇంకా ఇవేమో ఓవెల్ షేప్‌లో ఉన్నాయి. సో, ఇవి తీసుకున్నానండి. సో, ఇవి 3 పెట్టుకొని నేను జూపిస్తాను. నాకేవి బాగున్నాయో చెప్పండి. సో, థాంక్ యూ అండి. వేణుగానలోలా వేగమున రారా నిలిచెను ఈ రాధ